హే హాయ్ హలో గైస్ వెల్కమ్ బ్యాక్ టు ద ఛానల్ ఎస్హెచ్ ట్రావెల్ ఇండియా. నేను వచ్చేసి ఈరోజు మీ అందరికీ సోలార్ ప్లానెట్స్లో ఉన్న ప్రతి ఒక్క ప్లానెట్ సౌండ్ అయితే వినిపించబోతున్నాను. తప్పకుండా వీడియో అయితే చూడండి, చివరి వరకు చూడండి. ఈ ప్లానెట్స్ యొక్క సౌండ్ స్వీకరించడానికి చాలా ఇబ్బంది పడ్డాను. చూడండి, ప్లానెట్స్ యొక్క సౌండ్ వినండి, ఎర్త్ సౌండ్ వినండి, చాలా బాగుంటుంది. ఎర్త్ యొక్క ప్లానెట్ సౌండ్ చేయడానికి చాలా కష్టంగా ఉన్నదన్నమాట. చూడండి, ఎర్త్ సౌండ్ అయితే భలే ఉంటుంది, బాగా ఎంజాయ్ చేస్తారు. ఒక్కసారి చూడండి, సూపర్గా ఉంటుంది. లాస్ట్ వరకు చూడండి వీడియో. తప్పకుండా కామెంట్లు అయితే ఎలా ఉంది వీడియో ఎలా ఉందని చెప్పి తప్పకుండా నాకైతే తెలపండి. థ్యాంక్ యూ. ద సౌండ్స్ ఆఫ్ ప్లానెట్స్. నేను జడేస్తాను చూడు నా జడ సాయి చూడకుంటే తీసేస్తా చూడు, జంకులక్కడ జారి మిఠాయా. నీ నాడదాన్ని కాదంట్రా మొగ్గల కాలింగో, జంకులక్కడ జారి మిఠాయా. నువ్వు రాలేదని నేను ఓ రబయా సిలిక్కేసి సింపుకుంటున్నా, ఓ రబయా సిలిక్కేసి సింపుకుంటున్నా, ఓ రబయా ఓ నాయనా.